우리 바다 하늘이 영은이 무슨 기분 좋은 일 있어? 요즘 한국 축구 선수들이 외국에서 리그 우승까지 차지하니까 정말 기쁘네요. 한국 선수들이 종횡무진 활약해서 승전고를 올리면 참 기분 좋지. 근데 승전고를 올리다? 승전고를 올리다? 좀 헷갈리는데요. 승전고의 한자를 살펴보면 정확하게 알 수 있어. 승전고에서 고는 북을 뜻하거든? 네, 그렇죠. 승전고는 싸움에 이겼을 때 울리는 북을 가리켜. 그러니까 승리의 북을 울린다는 의미로 승전고를 울리다라고 표현하는 거야. 그럼 승전고와 비슷한 것으로 승전보도 있잖아요. 이 승전보를 울리다라고 쓰면 될까요? 승전보는 싸움에 이긴 경과를 적은 기록을 뜻해. 그러니까 승전보를 울린다. 이거는 잘못된 표현이야. 승전보를 남기다, 승전보를 전하다 처럼 써야겠어요. 이 캠페인은 한글과 컴퓨터와 함께합니다.